눈사람 이근화 누군가 한참을 굴렸을 것이다. 어젯밤 제법 눈이 휘날렸고 시무룩한 표정이 태어났다. 나뭇가지 돌멩이 같은 것들이 감정을 갖고 푹 꽂혔다가 사라졌다 땅바닥에 꺼졌다. 사라진 표정은 내일의 날씨가 되고 대기의 손짓이 되고 눈과 함께 흩어진 사람들이 있다. 창밖에 수없이 떠다니는 피의 흔적들 눈은 붉고 날카롭다. 이불처럼 땅을 덮는다. 잠들지 못하는 밤이 와서 영원히 죽지 못하는 눈빛이 떠돌아서 푸른 밑으로 쪼개지는 입술들 하아 입김을 풀다가 사라졌다. 네가 나의 절벽이 되는 삶 위에 제가 너의 향기가 되는 죽음 위에 눈사람이 서 있다. 어둠이 날카롭다. 소중한